హలో గాయస్, ఈరోజు స్పెషల్ ఏంటంటే చికెన్ పులావ్ విత్ మటన్ కర్రీ. ఈసారి వంట మొత్తం హస్బెండ్స్ చేస్తాము, వైఫ్స్ హ్యాపీగా రెస్ట్ తీసుకోండి అని చెప్పారు. వంట అయితే స్టార్ట్ చేసేసారు. ఇక్కడ అసలైన ట్విస్ట్ ఏంటంటే వంట స్టార్ట్ చేయంగానే మెల్లమెల్లగా ఒక్కొక్కరు కిచెన్ నుంచి జారుకున్నారు. ఇక్కడ మా హస్బెండ్ చూసాడా ఫ్రెండ్స్తో కలిసి చెస్ ఎలా ఆడుకుంటున్నాడు. ఎవరైతే ఇంట్లో మేము లంచ్ ప్లాన్ చేసుకున్నామో తనే కంప్లీట్గా వంట మొత్తం చేశాడు. నెక్స్ట్ వీడియోలో కుండలో చికెన్ పులావ్ ఎలా చేశాడు అనేది వీడియో పెడతాను, ఖచ్చితంగా చూడండి. టేస్ట్ అయితే చాలా చాలా బాగుంది. రాజుకు పవర్ ఉంటుంది. ఏం పవర్ అంటే ఫిట్ చేసుకోవచ్చు. రాజు ఉన్నాడా? అవన్నీ తీసుకోవచ్చు. అవి ఆడలేదు లేదబ్బా, నేను ఆడిందా చేసుకోవచ్చు. నువ్వు ఆడినప్పుడు ఆడదాం, నేను ఎప్పుడు ఇలా నువ్వు వినకోకుంటే చెస్ రూల్ రాదు. ఆడేటప్పుడు చెప్పు నువ్వు. అరే నిజం రాదు. ఇంతకీ ఈ రూల్ ఉందంటారా? ఉంటే కనుక కామెంట్ చేసేసేయండి. బాయ్ బాయ్.